강아지 양치 안 하면 이빨 다 뽑습니다. 절대 하지 말아야 할 실수 3가지. 우리 강아지 양치 혹시 억지로 시키고 계신가요? 잘못된 양치 습관은 오히려 트라우마를 만들어서 평생 치과 치료를 힘들게 할 수 있습니다. 강아지 양치질은 어릴 때부터 적응 훈련이 가장 중요해요. 수의 영양학적으로도 구강 건강은 전신 건강과 직결됩니다. 치석은 잇몸병을 넘어 심장, 신장 질환까지 유발할 수 있어요. 가장 좋은 방법은 입안을 만지는 것부터 시작하는 겁니다. 거부감이 없다면 손가락에 맛있는 치약을 묻혀 맛을 보여주세요. 그 다음 손가락이나 강아지 칫솔에 맛있는 것을 묻혀 입안에 넣어주는 연습을 해야 합니다. 이렇게 거부감을 없앤 후 점차 닦는 시간을 늘려가는 것이 핵심이에요. 처음부터 무리하면 절대 안 됩니다. 하루 1분이라도 매일 꾸준히 하는 것이 중요해요. 절대 혼내거나 강제로 하지 마세요. 우리 강아지의 건강한 미소를 위해 오늘부터 올바른 양치질 훈련을 시작해주세요.